สบายดีพี่น้องเอ้ย มา มา พ้อกันสองสามรอบนี่แหละพี่น้องเอ้ย พากินพาเลาะ อันนี้ เห็ดเผาะ นี่ เห็ดเผาะ เห็ดเผาะ นี่ ผักกาดจอง งามๆ พี่น้องเอ้ย แล้วสิมาเฮ็ดเมนูแซ่บๆ มื้อนี้ ถ่ายกินกันเด้อพี่น้องเด้อ อยู่ไฮ่อยู่นาคือเก่าพี่น้องเอ้ย เดี๋ยวใส่เบิ่งนี่ เห็ดเผาะเฮาล้าง เฮาแช่น้ำเกลือไว้ นี่ เฮาแช่น้ำเกลือไว้ อันนี้ก็ นี่ กาดจองงามๆ เลย เฮาสิมาลวก อยู่ไฮ่อยู่นาคือเก่าพี่น้อง จะได้เฮาสิล้าง เฮาแช่น้ำเกลือไว้ ให้มันล้างออกง่ายๆ ให้มัน อันนั้น ระคายเคืองขี้ดิน แกงเห็ดเผาะน้ำออเจาะพี่น้องเอ้ย อู้ ใส่ผักติ้ว ผักขะแยงนี่ โอ้ เต็มหม้อเลย โอ้ ตกน้ำกะนี่ เอา เด้อมาเด้อ แซ่บๆ คือเก่ามื้อนี้ อู้ เอา ใส่เดือกินบ่เบิดเลย เอาไว้ พี่น้องเอ้ย เอาไว้ให้ยาย เนี่ย แซ่บคือเก่า โอ้ ตัวนี้เสียดาย ใหญ่ มันอ่อนเนี่ยนี่ อันนี้ ผักอะไร กาดจอง กะมี กินกับ โอ้ ครบแล้วมื้อนี้ มาเลย มาเลย ซดน้ำเอาเหยาะก่อนเถอะบาด โอ้โห แดดส่องตาเลย พี่น้องเอ้ย อู้ อ่อนขนาดนี้นี่ จังซี่นี่ นัวคักเด้ กาดจอง เรียบร้อยแล้ว ดอนอ่อน เดี๋ยวซ่องอ่ะ มาแดดหยังตอน แดดมากเลย อ่อนดีขนาด คืองามเด้อ ปุ๊บเดี๋ยวจ้ะ ปุ๊บแดด แดดส่องเมื่อกี้ ทั้งหลายเต็มหม้ออยู่ ผักติ้ว แซ่บ อร่อย โอ้ ฟังเสียง แซ่บ